พิซซ่าอบร้อนๆ สุกแล้วเด้อ หน้านี้เป็นหน้าบาร์บีคิวผสมชีส มื้อนี้ก็แบบว่าจิอบถาดต่อถาดเด้ บ่มีการอบสำรอง ประมาณว่ากินถาดนี้แล้วก็จิอบถาดที่สองต่อว่าซั่นซะ มื้อนี้กินแค่สองถาดเด้อพี่น้อง ซื้อมาสามถาด แต่ว่ากินแค่สองถาดก็อิ่มแล้วละมื้อนี้นะ มื้อนี้ก็อบหน้าอันแบบว่าบาร์บีคิวก่อน หลังจากนั้นก็จิให้ลูกสาวโรยน้ำซอส โรยวนลูก วน วน ไอ้นะ วน อาซี่ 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 Que ya lo sé, que ya lo Ya lo sé ฮู้หั้นแล้ว ฮู้แล้วหั้นแหละ วนพี้แด่ แต่มันบ่มีพี้นะ ฮู้แล้ว ฮู้แล้ว ว่าซั่น แม่บอกก็ฮู้แล้ว ฮู้แล้ว ฮู้แล้ว โอ้ย เฮ็ดไปน้ำลายแตกไปแท้เนาะหำ Ya está, ya está, ya está. Puedo, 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 puedo. เพราะว่า no la mano sucia. A ver, por aquí. โอ้ยเนาะ เอา Ya está. Qué buena. ไป เป็นตาแซ่บขนาดเลยพี่น้อง ฮ้อนๆ เลย มาเด้อ มากินนำกัน นั่น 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 Adiós. แซ่บ นั่น มา พี่เสียอะไรตาโจเป็นเน็ตลูก แล้วหน้านี้ก็เป็นหน้าปาเปโรนี่พี่น้อง เป็นหน้าแบบว่าอันคล้ายๆ กุนเชียงหรือว่าหน้าแฮมหั่นล่ะ แต่ว่ามันก็บ่ได้เค็มหลายเด้ ตอนแรกซื้อมาใหม่ๆ เนาะ ข้อยก็เลยบอกว่าใส่หลายปานนี้มันก็จิเค็มแล้วว่า เพราะว่าส่วนหลายข้อยซื้อมามันค่อนข้างจะเค็มว่าซั่นซะ แต่ว่ามื้อนี้ก็บ่เค็มเด้ หน้านี้ซื้อมา เคยมาซื้อกินมารอบนึงแล้วพี่น้อง ติดใจ ติดใจว่ามันอันแฮม หรือว่าอันคล้ายๆ กุนเชียงหั่นน่ะเนาะ มันบ่เค็มว่าซั่นซะ ก็เลยบอกผัวซื้อมารอบที่สอง มื้อนี้ก็กินแบบฮ้อนๆ เลย ถาดหนึ่งหมดไปแล้ว ถาดหนึ่งหั่นก็เป็นหน้าบาร์บีคิวผสมชีส ถาดนี้ก็เป็นหน้าแบบว่าแฮมพี่น้อง ผสมชีสคือกัน ค่อนข้างจะแซ่บเด้ กินแบบฮ้อนๆ มื้อนี้กินสามคนคือเก่า แต่ว่าก็กินสองถาด ธรรมดานี่ก็กินหลายกว่านี้ว่าซั่นซะพี่น้อง มื้อนี้ก็ถือว่ากินแบบว่าง่ายๆ แล้วก็เป็นอันแบบว่ากินบ่หลายเด้ แต่ละเทื่อหั้นกินค่อนข้างจะหลายว่าซั่นซะ มื้อนี้เป็นอันแบบว่าพากันบ่ค่อยหิวข้าวปานใดมื้อนี้ก็ แล้วอันนี้ก็เป็นอาหารข้อยเด้อพี่น้อง อาหารข้อยนี่ อันก่อนผัวจิไปซื้ออันพิซซ่าหั้นนะ บอกผัวบอกว่าอันซื้อกุ้งมาให้แด่ครึ่งกิโล ตอนแรกกะว่าจะเอาใส่หน้าพิซซ่า ผัวบอกว่าบ่ต้องใส่ดอก มันบ่เข้ากันว่าซั่น ข้อยก็เลยแบบว่าบ่ใส่ แต่ว่าข้อยนี้เอาออกมาประมาณเจ็ดแปดโตนี่ล่ะ เพราะว่าหยัง จิตำข้าวปุ้นพี่น้อง จิตำข้าวปุ้นใส่เกลือกิน คึดอยากว่าซั่นซะเนาะ จิตำใส่กุ้ง แล้วก็อันนี้เป็นเส้นข้าวปุ้นเด้อ เส้นข้าวปุ้นแห้ง แต่ว่าต้องแช่น้ำไว้ก่อน เพราะว่าหยัง เวลาลวกหั้นน่ะ มันค่อนข้างจะอ่อนไหวว่าซั่นซะ